오늘의 한국어 발음 반복 연습 내가 그린 그림은 잘 그린 그림이고 내가 그린 그림은 잘못 그린 그림이다 내가 그린 그림은 잘 그린 그림이고 내가 그린 그림은 잘못 그린 그림이다 마지막 내가 그린 기린 그림은 잘 그린 기린 그림이고 네가 그린 기린 그림은 잘못 그린 그림이다 내가 그린 기린 그림은 잘 그린 기린 그림이고 내가 그린 기린 그림은 잘못 그린 그림이다